시장하세요? 송정역 기차 타기 전에 너무 배고프잖아요. 그때 딱 먹기 좋은 계란밥. 김밥이 질리고 하지만 든든하고 싶으면 바로 여길 추천해드립니다. 특허받은 포장지를 따라서 절지선을 쫙 잘라주면은 계란밥이 짜장 나오는데요. 제 건 햄 계란밥이라는 거. 참치 마요, 햄, 단무지, 간장밥까지 계란재단에 똘똘똘 말아줘서 한 입 크게 먹으면요. 이거는 맛이 없을 수 없는 조합이에요. 맞아요. 저처럼 실수하지 마세요, 여러분. 와, 근데 이거 부담스럽지도 않고 맛있고 진짜 든든하다.